ามาชมวิวข้างแม่น้ำจ้า มื้อนี้มาชมวิว มาชมวิวที่สวิตเซอร์แลนด์ค่ะ มาเบิ่งแน่นี่ ป่าสวยงาม ป่าสวยงาม วิวแม่น้ำด้วย ริมแม่น้ำนั่นนี่ สวยงาม สวยงาม ไม่แดด แต่มันมีลมอ่อนๆ เย็นสบายเลย บรรยากาศดีมากเลยค่ะ ดูสิเนี่ย เห็นหงส์อยู่ไหนเนาะ หงส์มันไปไหนแล้ว สวยเนาะ ดอกหญ้าฟันสิงโตสวยมากเลยเนี่ย ผักกาดนั่นมานี่ ผักกาด ผักกาดนี่ ผักกาดกวางตุ้งตัวนี้ นี่คือต้นง่าบ้านเฮาบ่นี่ คือต้นง่าเนาะนี่เนาะ เขาเรียกต้นอะไรนะเนี่ย เหมือนกับงาเลย เหมือนกับต้นงาเลยเนี่ย บรรยากาศริมน้ำจ้ะ บรรยากาศริมน้ำ มาเบิ่งดอกหญ้าฟันสิงโตเนี่ย งามงามนี่ แต่ว่ากระจายไปทั่วเลย มาฟังเสียงนกนำกันนะ ฟังเสียงนกนำกัน ใบไม้กำลังโป่ง ใบไม้กำลังโป่ง คือดอกผักสะเดาบ่ เนี่ย เหมือนกับดอกผักสะเดาเลยเนี่ย กำลังโป่งเลยเนี่ย ใช่หรือเปล่าไม่รู้ จำไม่ได้ ใช่มั้ง มีม้าให้นั่งแล้ว มานั่งเล่นตรงนี้ดีกว่า นี่ข้างแม่น้ำเนี่ย นั่งตากแดด นั่งตากแดดข้างแม่น้ำเลย เนี่ย มาฟังเสียงนก มาฟังเสียงนก โน่นนกก็บินอยู่ข้างบนก็มี ฟ้าสวย วันนี้ฟ้าสวย เห็นไหม นกอยู่ต้นไม้นั่น ปลายไม้นั่น โอ้ย แดดดีจังเลย แดดดีจังเลย สวยมากนะวิววันเนี้ย ดูกระท่อมน้อย กระท่อมน้อยปลายนา วิวสวยมาก วิวสวยมาก น้ำก็ใสใส ดูสิ น้ำใสไหลเย็นเห็นตัวปลา ดูสิ ใสมาก อันนี้ก็หญ้าเอ็นยืดตัวผู้ หญ้าเอ็นยืดตัวผู้ หญ้าเอ็นยืดตัวผู้ ดอกยังไม่แก่ ติ้ว มึงยอดผักติ้วเนี่ยนี่ นี่ยอดผักติ้ว ยอดผักติ้ว นี่ พุ้นน่ะ กอบักใหญ่หนึ่งนี่ก็ได้นี่ กอบักใหญ่เป็นยอดผักติ้ว อันนี้ดอกอีหยัง ดอกอีหยัง กกขึ้น ดอกกกขึ้น กกขึ้น นี่ดอกน้อยๆ นี่ สวยงาม สวยงามจ้ะ มาเบิ่งคนมาปิ้งย่างอีกแล้ว กลุ่มหนึ่งไปแล้วนี่ กลุ่มที่สองจ้ะ นี่กลุ่มที่สองมาปิ้งย่างอีกแล้วนี่ มาเฮือนหน่อย กระท่อมหน่อยปลายนา สะออนดอกหญ้าฟันสิงโตเนาะ งามงามมึงนะ อันนี้ดอกแอปเปิลขาวๆ นี่ แดดยามบ่ายจ้ะ แดดยามบ่าย อากาศดีมาก อากาศดีมากจ้ะ พามาหากินลมชมวิวจ้า ริมแม่น้ำจ้า เอานกเป็ดกำลังบินนะ เห็นบ่ โน่นอยู่ตรงขอนไม้ อยู่ตรงไม้นู่น ขาวๆ อยู่ตรงนี้นะ ขาวๆ นกเป็ด นกเป็ด นั่นอีกตัวหนึ่งก็มาหากันอีกแล้วนั่น มาเบิ่งนกเป็ด มาเบิ่งนกเป็ดข้างแม่น้ำจ้ะ พุ้นน่ะ ลอยอยู่พุ้น ซุมสองตัวนี้ไปแล้ว นี่ตัวหนึ่งกำลังบินมานั่นจ้ะ เห็นบ่ น่ะ ไปนำกันละสี่ตัวจ้ะ อยู่นี่ เบิ่งดอกไม้งามๆ พาหมาย่าง บ่มีเวียกกะพาหมาย่าง มันคือดอกอีหยังอันนี้ สวยงามจ้ะ สวยงามเลย คือดอกหยังนี่ เหลืองๆ อยู่นั่นแม่นดอกไม้หมดจ้ะ นี่ แม่นดอกไม้หมดจ้ะ อันนั้นดอกกรกขึ้น หน้าร้อนของสวิตจ้ะ หน้าร้อนของสวิตเซอร์แลนด์ หน้านี่ดอกไม้ออกงามแล้ว นี่จ้ะ นี่จ้ะ พามาย่างเบิ่งวิว ชมวิว ลมอ่อนๆ เอ้า อันนั้นอีหยังนั่นตั้งอยู่นั่น มีผู้ใดฮู้บ่นั่น มันแม่นหยังน่ะ มีแม่นไฟบ่ หม้อไฟบ่นั่น แม่นหม้อไฟบ่นั่น ตั้งอยู่นี่ มีไผฮู้จักบ่จ้า แม่นหม้อไฟบ่นั่น ดอกอีหยังนี่ขาวๆ โอ้ย แดดส่อง ต้นไม้นี่งามๆ นี่ มีแมงภู่นำ มีแมงภู่นำ เบิ่งบ้านนกจ้า บ้านนก เห็นบ่นั่นเขียวๆ อยู่ต้นไม้นั่นจ้า นั่นบ้านนกจ้า บ้านนก เนี่ย บ้านนกจ้า เขียวๆ เนี่ย สวยงามจ้า สวยงาม ขอบคุณที่เข้ารับชมด้วยจ้าเด้อ ฝากกดไลค์กดแชร์ให้ยายเนี่ยด้วยจ้า ขอบคุณหลายๆ จ้า สวัสดีค่ะ